สบายดีตอนค่ำพี่น้อง มื้อนี้ อันนี้คือสลัดอิตาลีของเฮานะทุกคน บงของก็ได้สามสี่ใบบ่ เนี่ย มืดแล้วเด้ทุกคน โพด สิได้ซะนะพี่น้อง มืดค่ำลงแลง ปลูกผัก ปลูกผักตอนมืดพี่น้อง ดีคือกัน ดีแนวใด ดีว่าปลูกผักตอนกลางคืนมันบ่เฮ็ดให้เบี้ยผักเฮาเหี่ยว เธอปลูกผักกาดอะไร สบายดีจ้ะ ปลูกผักกาดซอมอีกแล้ว เอ้า เพิ่นปลูกผักกาดซอม โอ้ย จะมากี่ดินแท้ หนึ่ง สอง สาม สี่ ห้า หก ประมาณหกหลุม เอ้ย หกต้นต่อบล็อก เออ นี่เบี้ยผักกาดซอมพี่น้อง เห็นอ้อยซ้อยอยู่ทุกคน กำลังงามๆ เนาะ เบี้ยน้อยเบี้ยใหญ่ ลงเลยทุกคน ฟ้าวปลูก ฟ้าวอยากขาย บ่แม่นหยังดอก เพราะว่าอันลูกค้ากะคืออย่างที่ว่าแหละ เพิ่นก็ฟ้าวอยากกินเนาะทุกคน เฮาปลูกเมื่อวันที่ 23 24 เออ เฮาปลูก 23 24 แม่นบ่น้อ มื้อนี้วันที่เท่าไหร่น้อ กะไล่ไปอีกประมาณ 2-3 ทิศก็น่าจะได้ขายพี่น้อง ผักกาดซอมเนี่ย มันรวดเร็วทันใจอ่ะ เออ แป๊บเดียวใหญ่ไวพี่น้อง อ้าว แค่นี้จะได้สามหนาน จริงเหรอ เอ้า ในหนานตัวในน่ะมันเด็ก ไม่ใช่ ในสามในหนานมันยังบ่เกิด เหรอ โอ้ ขนาดนั้นก็สิได้ไปขุดหนานให้เธออีกแล้วซะพี่น้อง ก็สิมืดนิดจักหน่อย ก็ยังมืดเหมือนเดิม เบี้ยมันน้อยเนาะ แต่ฟ้าวอยากปลูก นี่ที่ทางนี้ก็มีนี่ บ้าบ่ ก็สิเล็งมัน เอาจากต้นนี่นะ หกต้น หกต้นแล้วพอดี ไปเบิ่งเพิ่นปลูกจักหน่อยพี่น้อง เดี๋ยวบ่าวเอื้อจึงอันสิไปสับหนานให้เพิ่น คือสีงอมแท้ หอม หกต้น หนานตัวเจ้าเฮ็ดตัวนั้นนะ มันจะใส่จักต้น ตัวใด ต้นใหญ่นะ เจ็ด ผูกเจ็ดกะเด้ มันอันหนานบักใหญ่ เฮ้ย หนานใหญ่กว่าตัวนี้ มันน้อยแล้วก็ใส่สองไว้ นี่แหละพี่น้อง ปลูกก็บ่ได้มีหยังมากมาย ซ้ำ นี่แหละ มันพอดีปลูก มันใหญ่หลาย มันน่า ปุ๋ยฮองพื้น แล้วก็ปลูกแค่นี้แหละทุกคน รอให้มันโตอีกสักนิดนึง แล้วก็เอาปุ๋ยมา เอาขี้งัวเนาะ เอ้ย ขี้หมู ปุ๋ยคอกอะ มาลงเนาะ พอได้สักพักก็ปลูกกากะต่าย แค่นั้นแหละพี่น้องเอ้ย ไม่มีอะไรมากมาย ปลูกผัก สูตรเสมอจ้ะ สูตรเสมอ กากะต่ายจ้า กากะต่ายกับสูตรเสมอแล้ว เออ 4600 ถามว่าพวกไอ้เคมีตัวอื่นนั่นได้ใส่บ่พี่น้อง เฮาบ่ได้ใส่เนาะ มีแต่ปุ๋ย ไอ้ปุ๋ยเร่งเท่านั้นล่ะ กับฮองพืชเนาะ มีการลูบการแปงอีก นั่นต้นหญ้านะ มันเป็นโน่น อยู่เฮ้ย มันก็ของแนวตัวนี้มันอยากลูบแน่จักหน่อย เพราะว่าที่ตรงนี้เนี่ย ปลูกหมากเล่นไปแล้ว ปลูกหมากเล่นพี่น้อง 2 ปีก็ปลูกหมากเล่นในนี่นะ หมากเล่นไม่เป็น ปีนี้ ราคา ปีนี้บ่ลงเลยเลยพี่น้อง มะเขือเทศ บ่าวเอื้อไม่ลงเลย ลงสามต้นบ่เฮ้ย สามต้น สามต้นก็น้ำท่วมตาย ก็ห้องก็สิคืนๆ หน่อยหนึ่ง แล้วก็บ่าวเอื้อก็ไปเอาเบี้ยตัวใหม่มาลงตื่ม มันมีต้นตายแน่บ่แน่ ก็เลยไปเอามาอันลงใหม่ ป๊าด ค่ำมืดแล้ว มันยังไล่งัวอยู่เฮ้ย เฒ่า ปานนั้นแหละเนาะ คันสมมุติว่าเฮ้ย งัวเขา เขากินผักเฮาสิแนวใด ไหมมันเลย ไหมแนวใดเฮ้ย ปบละ ป๊าดโธ่ เอ้า กินข้าวเขายังเอาปบละ แนวนั้นบ่ สมมุติว่ามันเข้ามากินเบิดสวนนี่ตายเนาะพี่น้อง จักสิเบิดเท่าใด อะไรยังไง แต่ว่าข้าวนะ บางทีเขาก็ซื้อปุ๋ยหว่านให้ เออ คันมันกินหลายเขาก็สิเอาบ่ล่ะ คือกันกับ สมมุติว่าผักเจ้านี่เบิดสวนนี่สิเอาแนวใดซะ คิดเป็นเงินอย่างเดียว โผ คิดเป็นเงิน หน้าละพันบ่ แปลงละพันน่ะทุกคน ป๊าดโธ่เนาะ ได้เหรียญแล้วครับ ได้พี่น้อง เพราะว่า ได้เก็บหลายรุ่น เฮาได้เก็บหลายรุ่นเนาะ เพราะฉะนั้นเฮาก็คิดไปเลยหน้าละพัน อย่าได้คิดว่าจะให้งัวหลุดมาเด็ดขาด เพราะเราจะคิดราคาคุณแพง กินต้นมะถั่วเจ้านี่จะให้ตันไป นิสัย บ่แลกลางคืนนี่แหม ความหมายว่ากลางคืนนี่นะ กลางคืนก็ยามเขาปล่อย เออ บ้าเหรอ กลางคืนยามเขาปล่อย บ้าเหรอ เออ มันสิไปได้นำเขาแท้ จังว่านั่นแล้ว ก็บ่เคยได้จักเทื่อดอก คันว่า เออ งัวเขากินสวน ก็คือเบิดสวน ก็เคยเห็นอยู่ งัวเขา อันเขาไปกินหมากโมเขานี่เฮ้ย กินหมากโม กินไอ้ป่านหมากถั่ว ก็ถามว่าเขา อันเจ้าของสวนได้เงินบ่ ก็บ่ เจ้าของงัวก็เสียบ่ ก็บ่เสีย ก็จังว่า เออ เนาะ อันผู้ปลูกนี่มันก็เมื่อยแพ้ตาย อันผู้เลี้ยงงัวมันก็ เออ แม่นอยู่ แพงงัว อยากได้งัว แต่งัวคุณมากินเนี่ย มันก็เว้ากันยากเนาะทุกคน มันตกลงกันยากเติบ เรื่องอันงัวเนี่ยสำคัญนะ คันคือทางไทยยังว่า เอาเพิ่นเลี้ยงเป็นที่ไผที่มัน แต่ว่าทางลาวคือปล่อยรั่วเลย ปล่อยรั่วนั่นแหละ แบบ คือแล้วเวียกแล้วนาสิก็ปล่อยเลย ไผอยากไปกินนี่ใส่ก็ไป ให้มันไปแล้ว แล้วแต่ คันหัวไผบ่ดี สมมุติว่าเนาะ หัวบ่เอื้อบ่ดี งัวหม่นเข้ามากินก็เรียบร้อยพี่น้อง เบิดนานเบิดสวน เพราะฉะนั้น อย่าได้เข้ามาเด้อ ภาวนาเนาะทุกคน บ่อยากให้มันเข้ามา คันมันเข้ามานี่เบิดพี่น้อง เรียบร้อย ไม่เหลืออะไร ไป เดี๋ยวสิไปตั้งกล้องเด้อพี่น้อง เพื่อสิเฮ็ดแปลงผักให้บ่าวน้ำอีกก่อนพุ้น เสียงว่าวก็ดื้อดึง ดื้อดึง ดื้อดึง มืด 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 ตามนั้นเลยเหรอ ว่าอันต่อเพิ่ม มันติดแล้วก็ไปเฮ็ด ฮะ โย บงพร้อมกันแล้วมันจะขาดกัน จะไปบงมื้อนั่นแล้วมื้อนี้บง ไม่ได้ขายพร้อมกันเหรอ เห็นหมดแล้วนะ ห่างกันจักมื้อ สองสามมื้อเอง ยังจะบ่ได้ขายพร้อมกัน น้อยเขาก็บ่ค่อยได้เล่นว่าเป็นเวอร์ เล่นกะบ่ได้คิดอยากใส่ดิอันธนูสุดอะ เคยเล่นอยู่ ใส่อยู่บ่ธนู ธนูคืออะไรสิ ธนูคืออันที่มันดังดื้อๆ ดื้อๆ ใส่ใบลานแล้วมันก็ดังอะ นี่แต่หัวอันนี้ มันเรียกว่า หัวต้นเขา มือยังได้ดื้อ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  ตัวที่เขาเลือกกระลูกมาเด้อ นี่เราคือหู มันก็แบบโค้งกว่า บ่มีสาย โค้งบ่มีสาย ถอดทิ้งซะ เจ้าเก็บไปได้เสื้อ มันอยู่ในตารางเตียง ดึงออกมาใส่ ลึกเลย อุ้ย สลัดก็มานั่น ดึง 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 อ่ะ มองมาสิ เรียบหรือยัง จะหดน้ำได้นี่ เดี๋ยวมันจะมา ไปกันนะ ได้ไหม ไม่รู้ เจ้าคือบ่เบรกไว้ก่อน แล้วก็ขุดให้บ่อน้ำปลูกเนาะ เนาะ ไปทุกคนเอ้ย คลิปนี้กะ สองเฒ่าสิได้อำลาพาจากในการปลูกผักตอนกลางคืนไว้ส่ำนี้ก่อนละกันพี่น้อง จั่งติดตามเบิ่งผักสองเฒ่าเรื่อยๆ เนาะทุกคน มื้อนี้กะน่าสิได้หนึ่ง สอง สามหนานก่อน เพราะว่าหนานที่สี่ยังบ่ได้ขุดเทื่อเนาะ ติดตามเบิ่งบัดมันใหญ่พี่น้อง ฝากช่วยเชียร์เบิ่งสองเฒ่านี่เด้อพี่น้อง ปลูกผักขายเนาะพี่น้อง พอได้ใช้จ่ายในครัวเรือนสองเฒ่า คันเหลือกะเก็บเฮ็ดบ้านเนาะพี่น้อง จั่งใดก็ขอขอบคุณทุกคนที่คอยสนับสนุน บ่ได้เอ่ยชื่อก็ดีเนาะ ผู้เอ่ยชื่อก็ดี ให้เพิ่นสุขภาพแข็งแรงร่ำรวยเด้อ ถ้าบ่มีพี่ๆ FC สองเฒ่าก็คือสิบ่มีมื้อนี้ ได้สร้างบ้านสร้างเฮือนอยู่นำกันสองคนเนาะทุกคน เอ้า สบายดีเด้อ ไปแล้วทุกคน ก็หอบอยู่นะ ไก่หันมาสี่ สี่มานี่สาม เอา เอ้า มันโป่งกะเว้ย